นี่คือบริเวณพญาเต่างอย บ้านเต่างอยเนาะ บรรยากาศค่ำเลย ค่ำแล้วก็ยังมีคนมาเที่ยวอยู่เลย บริเวณพญาเต่างอย ตอนนี้ค่ำแล้ว ตะเว็นตกแล้ว คนมาหลายเนี่ย มาเที่ยว กำลังเมือ กำลังเมือ บริเวณนั้นพญาเต่างอยอันนี้ แขกทางการที่มาก็จะมาพัก มาหลายคนครับ จะมาเที่ยวมาชม มาขอพรบริเวณพญาเต่างอย ก็ต้อง ตอนค่ำนี้ผู้ข้าได้มาตลาดเต่างอย ก็ได้มาแวะมาถ่ายทำเรื่องพญาเต่างอย บ้านเต่างอยเนาะ มาพ้อกับเจ้าหลายคนได้มาเที่ยว เจ้ามาเที่ยวตอนค่ำได้ มาเที่ยวบริเวณพญาเต่างอย บ้านเต่างอย ผู้ข้าก็สิกลับเมือคือเดียวแล้ว เขาเจ้าก็เมือแล้วเนาะ มันค่ำแล้ว ว่าง่ายๆ ตะเว็นก็ตกแล้ว ผู้ข้าก็สิมอสเมือคือกัน เจ้าก็เมือแล้ว นี่แหละพญาเต่างอย บ้านเต่างอย คนมาเที่ยวนี่นะ ไผบ่จักก็หม่องนี่ล่ะ ที่ท่องเที่ยวของแต่บ้านเต่างอยล่ะ เต่าใหญ่ล่ะ อันนี้ล่ะ อันนี้ล่ะ เต่าบ้านเต่างอย อำเภอเต่างอย แล้วย่อหัวไปทางตะเว็นออกอันนี้ ตอนค่ำวันนี้พามาชม พามาเบิ่งมาชมพญาเต่างอย แล้วก็พามาเบิ่งอัน เบิ่งคนว่าง่าย แล้วก็พญานาค บางคนมาเที่ยวมาชมบริเวณนี้นะ พญาเต่างอย บ้านเต่างอย แล้วก็มีพญานาคสองตัวย่อหัวยิงแข้ว บริเวณสะพานข้ามไปบ่ได้ไปวัดไปวา สิค่ำบ่ได้ผู้ข้ามา ฉะนั้นผู้ข้าก็สิโมสะเมือไว้ให้ คนมาเที่ยวมาชมก็ยังมาได้ ค่ำเขาเจ้าก็ยังมาได้ นี่แต่สถานที่ท่องเที่ยวของมัน แต่ว่าเต่างอย อำเภอเต่างอยนี่ล่ะนี่ ให้รู้จักกับผู้ข้าเอามาให้เบิ่งนี่ล่ะ เต่าบ้านเต่างอยเป็นอันนี้แล้ว เต่าใหญ่บ้านเต่างอยนะ หรือว่าพญาเต่างอยก็อันนี้นะ ค่ำแล้วคนก็เมือเอาง่ายๆ เขาเจ้ามาก็ได้ เริ่มทยอยเมือแล้ว สองคันเด้ เขาเจ้ามา เมือแล้ว เริ่มเมือแล้ว เบิ่งสิมาไกลแต่เบิ่งเขาเจ้า แต่มาเที่ยวค่ำ เจ้าไปหลายหม่องครับ อันนี้ผู้ข้าก็สิเลาะเมือไป ย่างเลาะเมือคือกัน มันค่ำ ผู้ข้าก็มาตลาด เรื่องนี้ถ่ายทำเรื่องมันพญานาค เรื่องเต่านี่นะ เต่าใหญ่ หม่องนี้เป็นทางลัด ในหม่องมีมอไซค์เจ้าขับขึ้นไป ขึ้นสะพานนี้ลัดไปหาวัดไปแล้ว เข้าบ้านเต่างอยไปแล้วนี่ นี่นะพญานาคบ้านเต่างอยนะอันนี้